এখন রোজা শেষ আইছে, তো শেষর দিকে আমরা সকলেউ আমরা ট্রাই করি যে জাকাতটা আদায় করিলিতাম। আস্তা মাহতো আমরা দিমু দিমু কইয়া লাস্টর দিকে আমরা খুব ট্রাই করি যে জাকাতটা দিলতাম ওই সময়। তো আমরা জানি ইংল্যান্ডে যখন আমরা রোজা মাস শুরু হয়, আমরা টিভি দেখার সৌভাগ্য হয় না। সকাল থাকি শুরু করি একেবারে সেহরি শেষ পর্যন্ত দিন রাইত শুধু charity, charity, charity. আপনার আমার যা জাকাত, ফিতরা, লিল্লা আছে সব দিলতায় তারারে, বুঝছইন নি? আমি এমনও মানুষ জানি, এমনও মানুষ চিনি, যারা কুনু কাম করে না, শুধু চ্যারিটি কাম করে। চ্যারিটি কাম করিয়া তারার যদি আপনে বিলাসবহুল লাইফ দেখইন, লাক্সারি লাইফ দেখইন, আপনে অবাক অইযিবা। তারার গাড়ি, বাড়ি, সব কিছু এত বিলাসবহুল। জানইন ইতা কিতায়? একমাত্র আপনার আমার জাকাতর আর লিল্লার টেকায়। যারা চ্যারিটি কাম করইন, তারা ম্যাক্সিমাম অইছইন আলিম বা হুজুর টাইপর। তারা টিভিত বইয়া বা তারা সবসময় আপিল করইন, আপনার লিল্লা সদগা যা আছে দিলাউক্কা। কিন্তু তারা জানইন আমার লিল্লা সদগা, আমার যেতাউ আছে, আমার ফিতরা, আমার ইগুলার হক পাওনদার কে। আমার ইগুলার হক পাওনদার অইছে আমার নেইবার, আমার আত্মীয় স্বজন, আমার করিব যারা, নিকট আত্মীয় যারা অইছে না, তারা অইছে সব বেশি হক পাওনদার। তারারে দিয়া যদি থাকে তো আপনে দেউক্কা, কিন্তু তারা ই কথাটা একবারও কইন না, ভুলে কইন না যে আপনার আত্মীয় স্বজনরে দিলাউক্কা, দিয়া আপনার যেগুন থাকে আমারে দেউক্কা। কিন্তু তারা খালি কইন বাক্সগু খুললা, খুলিয়া বই থাকলা, বইয়া খালি কইলা যে আপনার লিল্লা, সদগা, ফিতরা যা আছে সব দিলাউক্কা আমারে, আমি পেটো ভরি দেই। তো আপনে অবাক অইবা, তারা যেন ওয়েজেস, তারা যদি মানে তারার বেতন কতটুকু তারা ধরইন, তারার বেতন যায় কতটুকু, আর তারা কতটুকু নেয়, কতটুকু মানষর গেছে পৌঁছায়, ইখান যদি আপনে জানতা না নি। আমি এমন মানুষ জানি যে মানুষ শুধু চ্যারিটি কামর লাগিয়া টিভি চ্যানেলরে প্রতি বছর 100,000 পাউন্ড দেয়, 100,000 পাউন্ড শুধু টিভি চ্যানেলরে বছরো দেয়। ই টেকাটা কান থাকি যায়? আপনার আমার জাকাতর টেকা, লিল্লার টেকা। এবং তারা যে মনে করইন না আপনে টিভির সামনে বই থাকছইন, মাগনা বই থাকছইন, তারা প্রতিজনর বুঝছইন নি বেতন ধরা হয়। আর ইটা কিন্তু মিনিমাম কুনু ওয়েজেস নায় যে 8 পাউন্ড 20 আওয়ার, বুঝছইন নি? তো এ কারণে আপনার আমার জাকাতর টেকার হক পাওনদার অইছে আপনার আমার নিকটাত্মীয়, আপনার আমার কাছর মানুষ। তারারে জি দিয়া তারা যদি মানে ফুলফিল করা থাকে, আপনার দেউক্কা, সমস্যা নাই। তো দুঃখর বিষয় অইলো একটা যে যেরাউ টেকা খুজইন, যেরাউ অনুদান খুজইন, তারা সম্পূর্ণ ম্যাক্সিমাম তারা জানইন যে ই মালিকগুলা কারার, মানে ইগুলা হক পাওনদার কারা, কিন্তু তারা ই কথাটা তারা কইন না। তারা খালি তারা দিলতা, তারা পেট ভরিলিতা। আপনার কাছে অনুরোধ অইছে, লাস্ট কটা দিন রইছে, এখন তারার জাকাত তুলার বা চ্যারিটি করার সুবর্ণ সুযোগ। এখন লাইলাতুল কদরর দোয়াই দিয়া, সওয়াব দেখাইয়া, বুঝছইন নি, আপনার একেবারে বেহেস্ত পাঠায় তারা দিলাইবা, বুঝছইন নি, তারা খালি সব তো তারা দিলে, তারা দিলাইতা আপনারা। সো, ই কামটা অন্তত করবা না। আর টিভি চ্যানেলর সে দেওয়ার পক্ষে আমি মোটেও নাই, যার কারণে কইলাম পোস্ট দিমু, আর পোস্টটা দিতাম দিতাম কে দেওয়া অইছে না। সো, আপনার জাকাতর টেকা আপনে আপনার নিকটাত্মীয় দেউক্কা, দেওয়ার পর যদি থাকে, তাইলে আপনে দিছে দেউক্কা, সমস্যা নাই।